도매. 이 도시의 불빛은 마치 변처럼 빛나. 네 음악을 만들려고 하는데요. 일단 네이버에 스노 에이아이라고 칩니다. 이렇게 사이트가 나오는데요. 이 사이트를 들어가면 구글 로그인 밑으로 가서 로그인을 해주는데요. 구글 로그인을 해줍니다. 왼쪽에 크리에이트 버튼이 있어요. 그리고 여기 가사 쓰는 란. 커스텀에 클릭을 해주면요. 바로 이곳이 가사를 쓰는 란입니다. 저는 지금까지 한 30여 곡 만든 것 같아요. 여기에 가사를 쓰는데요. 먼저 가사를 쉽게 쓰기 위해서 채치피티를 이용해 봅니다. 멜론 차트 1위에서 10위까지의 특징을 한번 써달라고 채치피티에게 요청을 해봤는데요. 이렇게 답변을 줬네요. 그러면 이 사항을 바탕으로 해가지고 멜론 차트 10위에 진입할 수 있는 중독성 있는 가사를 써달라고 채치피티에게 한번 이렇게 입력을 해봤습니다. 채치피티가 쭈르르 이렇게 바로 가사를 써주는데요. 본인이 직접 가사를 쓰면 더욱더 좋고 그게 아니라면 이렇게 저처럼 채치피티에게 도움을 받아서 가사를 만들 수가 있습니다. 가사가 완성이 됐으면 이걸 이제 드래그해서 복사를 합니다. 가사를 복사를 한 다음에 그 다음에 다시 아까 수노 AI. 사실 음악 만드는 사이트는 여러 가지가 있는데요. 수노 AI도 있고 요즘에 무료로 많은 사람들이 애용하는 UDU도 있습니다. 자 일단은 저는 수노 AI로 한번 해보고 있는데요. 방금 복사한 가사를 여기다 붙여넣고요. 장르에는 케이팝 또는 힙합 또는 여러분들이 좋아하는 장르를 써넣으면 됩니다. 그런 다음에 바로 누르기만 하면 클릭만 하면 바로 두 곡이 두 곡이 자동적으로 이렇게 생성이 됩니다. 네 이렇게 금방 약 1분 정도 걸리는 것 같아요. 이렇게 생성이 되는데요. 그러면 음악이 잘 나왔는지 한번 들어봐야겠죠. 음악을 한번 들어봅니다. 네 이렇게 음악 두 곡을 들어봤는데 어떤가요 여러분? 네 꽤 잘 만들어주지 않나요? 이번엔 다시 채치피티로 와서 저는 개인적으로 힙합 음악을 좋아하기 때문에 네 힙합 중독성 있는 힙합 가사를 써달라고 채치피티에게 한번 요청해 봤습니다. 채치피티에게는 역할을 부여하는 게 가장 중요한데요. 너는 최고의 작사가야 너는 최고의 음악가야 라고 먼저 역할을 부여한 후 구체적으로 명령을 해주면 조금 더 디테일하게 가사를 작성해 줍니다. 자 이제 가사를 쭉쭉쭉 채치피티가 만들어줬고 이걸 다시 아까 했던 수노 AI로 가서 다시 한번 가사를 붙여넣기 하고 힙합 또는 랩이라고 장르를 설정한 다음에 다시 음악을 한번 생성해 보겠습니다. 이렇게 쭉쭉 네 다시 음악이 생성되고 있는데요. 네 여러 번 한번 눌러가지고 네 여러 음악들 중에서 가장 잘 나온 곡을 선택해 보도록 하겠습니다. 이제 음악이 나왔으니까 한번 또 들어봐야겠죠. 어둠 속에서도 나를 비춰 내 꿈을 잊나 거짓말처럼 모든 게 눈앞에 펼쳐져 네 저는 이 음악이 마음에 들었고요. 그럼 뮤직비디오를 한번 만들어 보겠습니다. 부류 사이트가 들어갑니다. 그런 다음에 저는 이 안에서 다큐멘터리 다큐멘터리를 한번 선택해 보겠습니다. 다큐멘터리를 선택했고요. 그런 다음에는 아까 썼던 그 가사를 다시 한번 복사 붙여넣기 해줍니다. 그리고 생성을 눌러주면 이제 가사에 알맞은 영상을 이 부류 사이트에서 자동으로 만들어줍니다. 가장 좋은 점은 자막까지 자동으로 만들어주기 때문에 자막과 일치하는 영상을 뚝딱 이렇게 만들어줍니다. 자 벌써 만들어줬고요. 그렇다면 여기에서 어떻게 해야 될까요? 여기에서 이제 아까 저희가 가장 마음에 들었던 제가 가장 마음에 들었던 음악을 MP3 파일로 다운받습니다. MP3 파일로 다운을 받고요. 다시 부류에 가서 부류에서 삽입 버튼을 누른 다음에 오디오 MP3 파일을 불러와줍니다. 그래서 이 영상과 자막에 어울리는 아까 만들었던 그 음악을 입혀주면 바로 뮤직비디오 생성이 끝나게 되는데요. 자 이렇게 음악을 한번 넣어봤습니다. 음악을 넣으면 결과물이 나오겠죠? 보시죠. 마치 별처럼 빛나 어둠 속에서도 나를 비춰 내 꿈을 빛나 거짓말처럼 모든 게 눈앞에 펼쳐져 현실과 꿈의 경계 그 사이를 넘나들어 우리는 모두 다이아몬드 압박 속에 더 빛나 힘들어도 포기하지만 우리만의 세상 반짝이는 꿈 그게 우리의 무대 끝없는 길 위에서 춤추는 밤 우린 자유로워 고독 속에 피어만 안을 꽃나는 역설의 존재 불숲 속에 숨겨진 눈물 그게 내 고백 사람들은 몰라 내 속에 진짜 나를 하지만 난 당해줘 그게 바로 내 답을 철같은 세상 앞에 담당히 서봐 눈부신 빛이 대한 세상을 밝혀봐 모든 역경이 견내고 날아올라 우리의 이야기는 지금부터 시작이야 우리는 모두 다이아몬드 압박 속에 더 빛나 힘들어도 포기하지마 우리만의 세상 반짝이는 꿈 그게 우리의 무대 끝없는 길 위에서 춤추는 밤 우린 자유로워